వ్యూవర్స్, ఇది నా ఫ్రిడ్జ్ టూర్ వీడియో. ఫస్ట్ టైం ఎవరైనా చూస్తే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. ఫస్ట్ ఓపెన్ చేయగానే ఫస్ట్ శివలింగాల్లాగా డీప్ ఫ్రిడ్జ్లో అందరింట్లోనే అయినట్టే ఫుల్గా డీప్ ఫ్రిడ్జ్లోని ఉండదు. తర్వాత కిందన పెరుగు, విశాఖ పెరుగు ప్యాకెట్, అది సెకండ్ దగ్గర ఉంది. మూడో దగ్గరికి వెళ్ళినప్పటికీ అదేంటో చెప్పండి. ఆనపకాయ, మీ అందరికీ తెలుసు ఆనపకాయ. తర్వాత వాటర్ మెలాన్ సగం కోసి సగం ఉంది కిందన. అందులోని బీరకాయ, మంచిది, ఫైబర్ కంటెంట్ అనేది. బీరకాయ బాగా తినాలి. నెక్స్ట్ కింద నుంచి టమాటాలు అవి పెడతాము. ఇప్పుడైతే ఖాళీగా ఉన్నది. ఇంకేమైనా కాయగూరలు ఉంటే అక్కడ పెడతాము. నెక్స్ట్ నిమ్మకాయలు, గుడ్లు పెట్టుకోవడానికి అది. నెక్స్ట్ కొబ్బరి చెప్పలు మొన్న చేసిన దాంట్లో ఆ ప్యాకెట్లోని ఏటున్నదో చెప్పండి. ఏటున్నదంటే టాంటా నిమ్మకాయ, వెరీ చలవ చేస్తుంది, బాగా పీల్చుకోవచ్చు. దాంట్లో కొంచెం కరివేపాకు ఉంది ఆ బాక్స్లోని. నెక్స్ట్ కిందకు వస్తే అల్లం అనేది చాలా ఇంపార్టెంట్ డైజెషన్ నెక్స్ట్ కరివేపాకు దాంట్లో ఉంది. ఫుల్ కరివేపాకు లేనిది కూరలో ఏమీ చేయలేం కదా, అందుకే ఇవి ఫ్లవర్స్ పూజ చేయడానికి. నెక్స్ట్ కిందకు వస్తే బెండకాయ. మ్యాథ్స్ బాగా వస్తుందట బెండకాయ తింటే, అది అంతవరకు నిజమో నాకైతే తెలీదు. నెక్స్ట్ వచ్చి ఈ సీజన్లో బాగా వస్తున్నది ఆరెంజ్. ఆ పక్కనే ఉండేది ఏంటంటే వచ్చేసింది ఆ ఫ్రూట్, యాపిల్. ఇఫ్ యూ ఈట్ యాపిల్, డాక్టర్ కెనాట్ బీ గాన్. దట్ వే యాపిల్ ఈజ్ వెరీ ఇంపార్టెంట్. దిస్ ఈజ్ అవర్ హోల్ 1 2 3 4 స్టెప్స్ ఆఫ్ మై ఫ్రిడ్జ్. ఈ ఫ్రిడ్జ్లో చూడండి శివలింగం అనేది ఎంత ప్రతి వాళ్ళ ఫ్రిడ్జ్లోని ఉంటుంది. డీప్ ఫ్రిడ్జ్లోని ఇలా ఉంది, చాలా బాగుంది. పక్కన ఏ వింటర్లో ఏ సీజన్స్లో ఎంతెంత ఉండాలి, వింటర్, మాన్సూన్, రైనీ. పక్కన డాష్ బోర్డ్లోని ఏ టెంపరేచర్ ఎంతెంత ఉంచాలి, వింటర్లో ఎంత ఉంచాలి, సమ్మర్లో ఎంత ఉంచాలి, మాన్సూన్లో ఎంత ఉంచాలి, ఫుల్గా ప్రిస్క్రిప్షన్ అనేది పక్కన రాసింది. దిస్ ఈజ్ ద టోటల్ ఆఫ్ ద ఫ్రిడ్జ్ టూర్, విచ్ ఈజ్ నాట్ నీట్ బట్ ఇట్ మైట్ బీ నీట్. అది ఫ్రిడ్జ్ టూర్ అనేది అయిపోయింది. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.